먹고 싶은 거. 응? 하리나 왕지롱. 방방이 뛰어도 돼 지금. 하린이도 방방이 뛸래? 아빠 그냥 요게 끼워서 먹으면 돼. 그럼 이게 다 떨어진다고? 이건 떨어지면 못 먹잖아. 집이 아니잖아. 네, 아빠. 요거만 가. 하린 그거 할 거야? 우와. 진짜 많다. 이제 하린이 불편하대. 엄마 여기 있어. 물총 쓰던 거 반납하고. 니니. 일로 와. 아니야, 이거 꾸며놓는 거야.